హాయ్ ఫ్రెండ్స్, ఈరోజు మనం దగ్గు గురించి చెప్పుకుందాం. కాఫింగ్ ఈజ్ కన్సిడర్స్ ఎ ప్రొటెక్టివ్ మెకానిజం. దగ్గు మనం రక్షించడానికి ఉంది. మన శ్వాస వ్యవస్థలో ఏదైనా ఫారిన్ మెటీరియల్ కానీ లేదా సెక్రేషన్స్ ఎక్కువైనప్పుడు అది క్లియర్ చేయడం కోసం దగ్గు ఉంది. అయితే దగ్గు అప్పుడప్పుడు మనల్ని ఇబ్బంది పెడుతూ ఉంటుంది, భయపెడుతూ ఉంటుంది. ఒకప్పుడు 3 వారాలకు మించి దగ్గుంటే పేషెంట్స్కి టీబీ పరీక్ష, క్షయవ్యాధి పరీక్ష చేయిస్తూ ఉండేవాళ్ళం. అయితే 3 నెలల నుంచి దగ్గుందంటే ఇంకేదైనా అండర్లైన్ ప్రాబ్లం ఉందా అని చెప్పేసి రకరకాల ఇన్వెస్టిగేషన్స్ చేస్తూ ఉండేవాళ్ళం. అయితే ఈ మధ్యకాలంలో కోవిడ్ పెరిగిన తర్వాత ఒక్క పూట దగ్గిన అది చాలా ఇంపార్టెంట్ అయిపోయింది. దగ్గుకి ఇంపార్టెన్స్ పెరుగుతూ వచ్చింది. అయితే ఈ మధ్యకాలంలో కోవిడ్ పేషెంట్స్ తగ్గిపోయారు. అయితే దగ్గుతో ఉన్న పేషెంట్స్ మళ్ళీ వస్తున్నారు. దగ్గుని ఎవాల్యుయేట్ చేసేటప్పుడు మేము ఎంబీబీఎస్ స్టూడెంట్స్కి చెప్పేటప్పుడు ఫస్ట్ చూసుకోవాల్సింది వయసు అని చెప్తాం. చిన్న వయసు వ్యక్త, మధ్య వయసు కూడా, వయసైన వ్యక్త, పెద్ద వయసు వ్యక్త. రెండోది ఎంతకాలం నుంచి దగ్గుతున్నాడు, ఏ టైంకి ఎక్కువ దగ్గుతున్నాడు, ఇంకా దగ్గేటప్పుడు కళ్ళు పడుతున్నాయా లేదా, వెట్ కాఫా డ్రై కాఫ్ అంటే ఫ్లమ్ వస్తుందా లేదా, ఒకవేళ ఫ్లమ్ వస్తే ఫ్లమ్ ఏ కలర్లో వస్తుంది, దీన్ని బట్టి డిఫరెన్షియేట్ చేసుకోండి అని చెప్పేసి అంటూ ఉంటాం. సపోజ్ ఒక పెద్ద వ్యక్తి చాలా కాలం నుంచి దగ్గుతున్నాడు, అది రాత్రిపూట దగ్గుతున్నాడు, దగ్గేటప్పుడు విపరీతంగా ఫ్లమ్ పడుతుంది. చాలాసార్లు అది ఇన్ఫెక్షన్ అయి ఉండకపోవచ్చు. పెద్దవాళ్ళు న్యాచురల్గా ఆ టైప్ దగ్గు వస్తూ ఉంటుంది, ఈ మజిల్స్ వీక్ అయి ఉండడం వల్ల అని చెప్పేసి అంటాం. అదే మధ్య వయస్కుడు పొద్దున్నే దగ్గుతున్నాడు, ఫ్లమ్ లేదు, డ్రై కాఫ్, అది ఈ మధ్య దగ్గుతున్నాడు, ఆస్తమా అయి ఉండొచ్చు. అదేవిధంగా ఒక మధ్య వయస్కుడు సాయంకాలం పూట దగ్గుతున్నాడు, విపరీతంగా కళ్ళు పడుతున్నాయి, అది చాలా కాలం నుంచి దగ్గుతున్నాడు, అది పొల్యూషన్ వల్ల కానీ ఎలర్జీ వల్ల కానీ అయి ఉండొచ్చు. ఇలా డిఫరెన్షియేట్ చేసుకోమని చెప్తూ ఉంటాం. అయితే దగ్గే విధానం కూడా కన్సిడర్ చేసుకోవాలి అంటూ ఉంటాం. అంటే ప్యాటర్న్ ఆఫ్ కాఫ్. సాధారణంగా మన శ్వాస వ్యవస్థని పెద్ద గొట్టాల కింద, ఈ పెద్ద గొట్టాలు చిన్న గొట్టాలు డివైడ్ అయ్యి తర్వాత ఊపిరితిత్తులకు వెళ్ళిపోతూ ఉంటాయి. అయితే ఫోకస్ ఎక్కడుంది, ఈ దగ్గుకి ఇరిటేషన్ ఫోకస్ ఎక్కడుందని డిఫరెన్షియేట్ చేసుకోవడం కోసం ప్యాటర్న్ ఆఫ్ కాఫ్ని తీసుకోమంటాం. ఇది ఎలా ఉంటుందంటే, సపోజ్ ఊపిరితిత్తుల్లో ఉందనుకోండి కాఫ్, లోయెస్ట్ ఫోకస్. పేషెంట్ దగ్గే విధానం ఎలా ఉంటుందంటే అలా వీక్ మల్టిపుల్ బౌట్స్ ఆఫ్ కాఫ్ అయి ఉండొచ్చు. తర్వాత స్మాలర్ ఎయిర్వేస్కి వద్దాం. ఈ లోయెస్ట్ ఫోకస్ అయితే నిమోనియా అయి ఉండొచ్చు, లేదా పల్మనరీ ఎడిమా అయి ఉండొచ్చు. ఈ స్మాలర్ ఎయిర్వేస్కి వచ్చేటప్పుడు సిఓపిడి లాంటి డిసీజెస్ అంటాం. అంటే ఊపిరితిత్తుల నుంచి ఇంకా కొంచెం పైకి వస్తున్నాం చిన్న గొట్టాల దగ్గరికి వచ్చేటప్పుడు. ఈ చిన్న గొట్టాల్లో ఫోకస్ ఉందనుకోండి, పేషెంట్ దగ్గే విధానం ఎలా ఉంటుందంటే పెద్దగా ఉంటుంది, లౌడ్ కాఫ్ ఉంటుంది అనమాట, ఇలా దగ్గుతూ ఉంటాడు. అది మీడియం ఎయిర్వేస్కి వద్దాం. మీడియం ఎయిర్వేస్ అంటే ఆస్తమా లాంటి డిసీజెస్. ఈ టైప్లో ఉండే దగ్గు ఎలా ఉంటుందంటే పేషెంట్ గాఢంగా తీసుకుని దగ్గుతూ ఉంటాడు. అంటే ఇలా ఊపిరి తీసుకుని 2-3 బౌట్స్ ఆఫ్ కాఫ్ వస్తూ ఉంటుంది. అది అప్పర్ ఫోకస్కి వచ్చారనుకోండి, సపోజ్ అప్పర్ ఏరియా అబ్స్ట్రక్షన్ లాంటి ఉన్నప్పుడు పేషెంట్ దాన్ని క్లియర్ చేసుకునే ప్రయత్నంలో ఉంటుంది దగ్గు. అంటే బ్రీతింగ్ తీసుకుని పెద్ద బౌట్ ఆఫ్ కాఫ్ ఒకటి ఉంటుంది, అలా దగ్గుతూ ఉంటాడు అనమాట, అప్పర్ ఏరియా అబ్స్ట్రక్షన్ క్లియర్ చేసుకునేటప్పుడు. ఈ విధంగా ప్యాటర్న్ ఆఫ్ కాఫ్ బట్టి ఇరిటెంట్ ఫోకస్ ఎక్కడ ఉందో డిఫరెన్షియేట్ చేసుకునే ప్రయత్నం చేసుకోమని చెప్తూ ఉంటాం. అయితే ఎంబీబీఎస్ స్టూడెంట్స్కి ఈ విధంగా డిఫరెన్షియేట్ చేయడం కోసం చాలా కేసెస్ చూడాలి, ఎక్స్పీరియన్స్ ఉండాలి. ఒకవేళ కన్ఫ్యూజన్ ఏదైనా ఉంటే ఎక్స్రే తీసుకోండి అని చెప్పేసి అంటాం. ఎక్స్రే నార్మల్గా ఉందా, అబ్నార్మల్గా ఉందా అని డిఫరెన్షియేట్ చేసుకోమంటాం. తర్వాత ఆ ప్యాటర్న్ ఆఫ్ డయాగ్నోసిస్ అంతా మారిపోతూ ఉంటుంది. ఇంకా ఎంతకాలం నుంచి దగ్గుతున్నాడు, దీన్ని బట్టి డిఫరెన్షియేట్ చేసుకోవాలని చెప్పేసి చెప్తూ ఉంటాం. ఓకేనా ఫ్రెండ్స్, థ్యాంక్ యూ.